హలో గైస్, వెల్కమ్ టు ఫాస్ట్ వీల్స్ తెలుగు. గైస్ మనం ప్రజెంట్ దుబాయ్లో ఉన్నాం. సో దుబాయ్లో ఐఎమ్ వెరీ ఎక్సైటింగ్ అనమాట. దుబాయ్లో కొత్త కార్ రివ్యూ చేయబోతున్నాం. సో మజా CX-30 మోడల్ నేమ్ అండ్ ఈ వెహికల్ మా ఫ్రెండ్ది అనమాట. దుబాయ్లో పర్చేజ్ చేశాడు అండ్ ఒక 1 వీక్ నుంచి ఈ కార్ యూజ్ చేస్తున్నా. నాకైతే ఎక్సలెంట్ చెప్పొచ్చు. సో మా ఫ్రెండ్ యొక్క ఎక్స్పీరియన్స్ మనం తెలుసుకుందాం ఈ వీడియోలో. గైస్ మీరు చూస్తున్న వీడియో సామ్సంగ్ S23 అల్ట్రా 4K 60 fps షూట్ చేశాను. వీడియో క్వాలిటీ ఎలా ఉందో కమెంట్ చేయండి. హాయ్ కార్తిక్. హలో, హౌ ఆర్ యూ? ఐమ్ గుడ్. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ కంగ్రాచులేషన్ కార్తిక్. ఎందుకంటే దుబాయ్ వచ్చి చాలా తక్కువ టైంలో ఒక 25 lakhs పెట్టి కార్ తీసుకుని అంటే మామూలు విషయం కాదు. అండ్ ఫస్ట్ ఆఫ్ ఆల్ దుబాయ్లో కార్ కొనాలని ఎలా అనిపించింది నీకు? ఆఫ్ కోర్స్ ఆల్వేస్ దుబాయ్ రోడ్స్ టెంప్టింగ్ ఉంటాయి. ఓకే, డజంట్ మ్యాటర్ నువ్వు ఏ కార్ కొన్నావు అండ్ ఆల్ దట్ టు అగర్ నువ్వు మంచి హై ఎండ్ కార్ తీసుకోవాలి అనుకో, ఓకే, సో యూ విల్ బీ ఎంజాయింగ్ రైడ్ ఆన్ దుబాయ్ రోడ్స్. సో చాలామంది దుబాయ్లో కార్ కొనాలంటే మ్యాక్సిమం సెకండ్ హ్యాండ్ కార్లు ప్రిఫర్ చేస్తారు. సో మీరు కొత్త కారే కొనడానికి ఎందుకు రీజన్ ఏంటి? సో ఈ క్వశ్చన్ ఎందుకు అడిగానంటే, సో చాలామంది కొత్త కార్ కొంటే రీసేల్ వాల్యూ అవ్వదు అని చెప్పి చాలామంది సెకండ్ హ్యాండ్ కార్కి ప్రిఫర్ చేస్తారు. సో మీరు కొత్త కార్ కొనడానికి రీజన్ ఏంటి? దేకో నేను దట్స్ రాంగ్ పర్సెప్షన్ యాక్చువల్లీ. ఓకే, చెప్పాలంటే నేను కొత్త కార్ నువ్వు హమేషా రీసేల్ వాల్యూ గురించి ఎప్పుడు ఆలోచించాలి? డిపెండ్స్ ఆన్ ద బ్రాండ్, మ్యానుఫ్యాక్చర్ ఏ కంట్రీ నుండి ఎక్కడ నుండి, దాన్ని బట్టి ద రీసేల్ వాల్యూ మతలబ్ అనలైజ్ అవుతుంది. ఓకే, సో నువ్వు సెకండ్ హ్యాండ్ కొంటేనే రీసేల్ వాల్యూ ఉంటుంది, ఫస్ట్ హ్యాండ్ కొంటే ఉండదు అనేది రాంగ్ పర్సెప్షన్. సో ఈ జపానీస్ బ్రాండ్, సో ఆల్ ద ప్రోడక్ట్స్ టాప్ 5 ప్రోడక్ట్స్ ఫ్రమ్ జపాన్ రీసేల్ వాల్యూ బాగుంటుంది. లైక్ నిసాన్ తీసుకో, టొయోటా తీసేసుకోండి, ల్యాండ్ క్రూజర్ ఆర్ దెన్ మజ్దా. సో దిస్ ఆల్ కమ్స్ ఫ్రమ్ జపానీస్ బ్రాండ్ వెరన్ ఇందులో ఏంటంటే నీకు రీసేల్ వాల్యూ చాలా బాగుంటుంది. అండ్ ఇంకా స్పేర్ పార్ట్స్ అవన్నీ లైక్ యూనో రీజనబుల్ ప్రైస్లో దొరుకుతుంది కంపారిటివ్లీ లైక్ హై ఎండ్ మోడల్స్. ఈవెన్ దో ఈ హై ఎండ్ మోడలే అయినా కూడా నీకు జపానీస్ మోడల్స్ ఆల్వేస్ హ్యాస్ అ రీసేల్ వాల్యూ ఇన్ ద మార్కెట్. ఓకే, కార్తిక్ ఇప్పుడు ఈ కార్ కొనకముందు వేరే కార్లు ట్రై చేస్తారా లేకంటే ఫస్ట్ టైం అది కొన్నాం? లేదు, నాకు ఆల్మోస్ట్ నేను 2 years నుంచి రైడ్ చేస్తున్నాను కార్స్, వేరియస్ కార్స్ అందులోకి. బట్ నాకు కావాల్సిన బడ్జెట్లో లైక్ ఇంటీరియర్ ఎక్స్టీరియర్ నాకు కావాలి సంథింగ్ లైక్ అబౌవ్ ద క్లాస్. నాకు ఎవ్రీథింగ్ దట్ ఈస్ అవైలబుల్ ఇన్ దిస్ కార్. నేను చాలా షోరూమ్స్ తిరిగాను అండ్ కొన్ని ఎక్స్టీరియర్ బాగున్నాయి, ఇంటీరియర్ బాగాలేదు, కొన్ని ఇంటీరియర్ బాగున్నాయి, కొన్ని ఎక్స్టీరియర్ బాగాలేదు. బట్ దిస్ కాంబినేషన్ ఆఫ్ బోత్ ఎక్స్టీరియర్ అండ్ ఇంటీరియర్ అండ్ ఫ్యూయల్ ఎఫిషియన్సీ, సో అన్నిటికీ మళ్ళీ 100% టేక్ మార్క్ ఉంది. సో ఐ మీన్ ఎవ్రీ వన్ లైక్స్, నాట్ ఓన్లీ మీ, మోస్ట్ ఆఫ్ మా ఫ్రెండ్స్ సర్కిల్లో కూడా అందరికి కూడా బాగా నచ్చింది వెహికల్. ఓకే, అండ్ వన్ మోర్ థింగ్, అండ్ దుబాయ్ రూల్స్ అండ్ రెగ్యులేషన్స్ అంటే ఏం చేయొచ్చు ఏం చేయకూడదు దుబాయ్లో? ఇన్ టర్మ్స్ ఆఫ్ డ్రైవింగ్ ఇట్స్ రియలీ యూ హ్యావ్ టు బీ కేర్ఫుల్. క్యూకి మాకు ఇక్కడ లైసెన్స్ రావాలంటే కమ్సే కమ్ అట్లీస్ట్ 6 months to 1 year మోస్ట్ ఆఫ్ ద పీపుల్కి టైం పడుతుంది. ఎందుకంటే ఎవ్రీ ఇంచ్ ఎవ్రీథింగ్ మ్యాటర్స్. కొంచెం నేను అటు చూడకుండా, బికాజ్ ఇక్కడ ఏంటంటే మినిమం స్పీడ్ ఉంటుంది, మ్యాక్సిమం స్పీడ్ ఉంటుంది. ఇఫ్ యూ డూ నాట్ మెయింటైన్ మినిమం స్పీడ్ దే విల్ గెట్ ఫైన్, అండ్ ఇఫ్ యూ రీచ్ మ్యాక్సిమం స్పీడ్ యూ గెట్ ఫైన్. సో నీకు ట్రాఫిక్ ఉండదు, పొల్యూషన్ ఉండదు, యూ కెనాట్ హాంగ్ ద మన ఇండియాలాగా ఎట్లా అంటే హాంగ్ చేస్తుంటారు, ఇక్కడ నీకు సౌండ్ పొల్యూషన్ 0 ఉంటుంది. సో అండ్ హాంగ్ చేయకూడదు, అండ్ వెహికల్ బంపర్ టు బంపర్ ట్రాఫిక్ ఉండొద్దు. సో లాట్ ఆఫ్ థింగ్స్ జరిగి అవన్నీ ఉంటుంది. సో కార్ మైలేజ్ వెల్ ఫస్ట్లీ నీకు హైలైట్ చేయాల్సింది దుబాయ్లో మైలేజ్ ఎవరు కౌంట్ చేయరు. లేकिन ఇందులోకి వాళ్ళకి మైలేజ్తో ఉండదు. ఫుల్ ట్యాంక్లో నీకు ఎంత వస్తుంది అనేది వాళ్ళకి జస్ట్ అవుతుంది. అండ్ సెకండ్ థింగ్ ఫ్యూల్ ఎఫిషియన్సీ, వాళ్ళందరూ per kilometer 17 kilometers వెళ్తుందని. ఓకే, ఎక్స్టీరియర్ ఎలా ఉంది కార్తిక్? నీకు ఎలా అనిపించింది? ఎక్స్టీరియర్ అవుట్స్టాండింగ్ మ్యాన్. మజ్దా డిజైన్ కి టెల్ మీ సమ్వన్ హూ డస్ నాట్ లైక్ దిస్ డిజైన్. ఒకరిని తీసుకురా ఎవరికి అది ఇష్టం లేదు, లైక్ ఎవ్రీ వన్ లైక్స్ దిస్. రైట్ ఫ్రెండ్స్, నాకైతే SUV లుక్లో అయితే ఉంది కారు. చూడొచ్చు, మన కారు చూడొచ్చు, SUV లుక్లో అయింది. నాకైతే డిజైన్ చాలా నచ్చింది. ఇందులో మనకు సన్ రూఫ్ ఉంటుంది అండ్ మన బయట వెళ్ళినప్పుడు సో సన్ రూఫ్ ఆప్షన్ అయితే ఉంది ఇందులో. కార్తిక్ చెప్పండి, ఇంకా ఇంటీరియర్ ఏమేమి ఉన్నాయి ఫీచర్స్? లైక్ ఎవ్రీ కార్నర్ ఎవ్రీ ఇంచ్ మీరు చూస్తుంది లెదర్ ఫినిషింగ్ ఉంది. ఈవెన్ డాష్ బోర్డ్, మోస్ట్ ఆఫ్ ద కార్స్ డాష్ బోర్డ్ ఫైబర్ ఉంటుంది, ప్లాస్టిక్ ఉంటుంది, బట్ దిస్ ఆల్ డిజైన్ విత్ కంప్లీట్లీ లెదర్. ఓకే, అండ్ డోర్స్ అండ్ ఎవ్రీథింగ్ అండ్ కంప్లీట్ లెదర్ సీట్స్ అండ్ ఆఫ్ కోర్స్ సన్ రూఫ్ వీ హ్యావ్. అండ్ దెన్ అసైడ్ ఫ్రమ్ ద లెగ్ రూమ్ బాగుంది, స్పేస్ ఉంది, ఆల్ ఎవ్రీథింగ్ ఇస్ గుడ్. సో ఆటోమేటిక్ మాన్యువల్ కార్ కార్తిక్? ఇది ఆటోమేటిక్ కార్. సేఫ్టీ ఫీచర్స్ ఏమున్నాయి ఇందులో? సేఫ్టీ ఫీచర్ చూస్తే ఈ కారు సేఫ్టీ ఫీచర్స్లో
like top 1 ఉంది ఇప్పుడు. ఓకే. I'll tell you why. So surrounding parking sensors on the front and back, and blind spot monitoring ఉంది. Like ఓకే. నేను ఏమన్నా వెహికల్ ని మిస్ అవుతా, if I cannot see a vehicle in the side mirror, that gives me beep along with the light. ఓకే. So कि हाँ behind मतलब blind spot లో ఒక వెహికల్ ఉంది, just be careful. So that is really and then on windscreen I can see my speed. ఇక్కడ ఏంటంటే స్పీడ్ చెప్పాను కదా ఇందాకలా, కి ఇఫ్ యూ ఎక్సీడ్ స్పీడ్ దే వుడ్ బి ఫైన్, అండ్ ఇఫ్ యూ బిలో ద స్పీడ్ అప్పుడు కూడా ఫైన్ పడుతుంది ఇక్కడ. సో ఆల్ వీ నీడ్ టు కన్సిడర్ దిస్ రెగ్యులేషన్స్, రూల్స్ అండ్ రెగ్యులేషన్ ఫాలో అవుతే దెన్ ఎవ్రీథింగ్ విల్ బి స్మూత్. అండ్ కమ్ నెక్స్ట్ వచ్చేసి ఫుల్ ఎయిర్ బ్యాగ్స్, కార్ మొత్తం ఫుల్ ఎయిర్ బ్యాగ్స్ ఉంది. ఐ డోంట్ నో బట్ ఫుల్ ఎయిర్ బ్యాగ్స్ అన్నారు వాళ్ళు. సో ఎక్స్ట్రా ఫీచర్స్ అంటే ఆల్ ఎవ్రీథింగ్ ఆటోమేటిక్, అండ్ ఇది వచ్చేసి మన హ్యాండ్ బ్రేక్ వచ్చేసి ఇట్స్ ఎలక్ట్రిక్ ఇది. సో నో నీడ్ మాన్యువల్ అటెన్షన్, జస్ట్ 1 క్లిక్ జస్ట్ నేను హ్యాండ్ బ్రేక్ వేయచ్చు. సో దిస్ ఇస్ రియలీ తెలుసు మీకు మాన్యువల్ ఎట్లుంటుంది హ్యాండ్ బ్రేక్ అనేది. సో దట్ థింగ్. సో రైడింగ్ ఎక్స్పీరియన్స్ ఎలా ఉంటుంది మాన్యువల్కి ఆటోమేటిక్కి? ఆనెస్ట్లీ స్పీకింగ్ నేను మాన్యువల్ రైడ్ చేయలేదు, బట్ వెన్ ఇట్స్ కమ్స్ టు కి ఆటోమేటిక్ దాన్ని వచ్చేసి సింపుల్, రియలీ నైస్ వెన్ యూ నో మళ్ళీ హౌ టు డ్రైవ్. సో మీకు ఆటోమేటిక్ అనేది జస్ట్ సింపుల్, మతలబ్ చాలా ఈజీ ఉంటుంది. జస్ట్ ఆల్ యూ నీడ్ టు బీ కేర్ఫుల్ వైల్ డ్రైవింగ్, సింపుల్. ఎస్ కార్తిక్, స్టీరింగ్లో ఏమేమి ఉంటాయి ఫీచర్స్ ఉంది? నీకు ఆల్ మీడియా కంట్రోల్ ఉంది, అండ్ దెన్ క్రూజ్ మోడ్ ఉంది. అచ్చా నేను ఇందాక చెప్పలేదు స్పెషల్ ఫీచర్ అంటే క్రూజ్ మోడ్ ఏంటంటే, నీకు చెప్పాను ఇంకా దుబాయ్ రోడ్స్ ఆర్ లైక్ ఫెంటాబులస్, లైక్ టెంప్టింగ్ రోడ్స్. సో నువ్వు ఏంటంటే లైక్ స్పీడ్, నేను హమేషా ఎక్సలేటర్ పైన నాకు లెగ్ పెట్టాల్సిన అవసరం లేదు. జస్ట్ ఐ పుట్ ఆన్ క్రూజ్ అండ్ సర్టెన్ కిలోమీటర్స్ దాకా నాకు కొంచెం రిలాక్స్ ఉంటుంది. అంటే ఎక్సలేటర్ కన్నా క్రూజ్ మోడ్స్ అని యూ క్యాన్ సెట్ అప్ స్పీడ్. నేను 100+ maximum 100+ రోడ్స్ అక్కడ ఉన్నాయని. అండ్ దెన్ మీడియా, అండ్ దెన్ దట్స్ ఆల్ ద నౌ. ఓకే. అండ్ వాట్ ఈస్ ద టాప్ స్పీడ్ అండ్ రేంజ్ ఎంత వస్తుంది? లైక్ ఫస్ట్ ఆఫ్ ఆల్ టాప్ స్పీడ్ ఆన్ ద రోడ్ ఇన్ దుబాయ్ ఇస్ లైక్ maximum 160 యూ క్యాన్ గో, అండ్ 160 నేను వెళ్ళాను ఆల్రెడీ. గైస్ మనం ఇక్కడ చూడొచ్చు, ఇక్కడ ఒక స్పేస్ ఉంది, మనం ఏదైనా యాక్సెసరీస్ అలాంటివి పెట్టుకోవచ్చు. అండ్ ఇందులో మ్యూజిక్ సిస్టమ్ ఉంటుంది. అండ్ ఇదేంటి నావిగేషన్, మొత్తం స్క్రీన్ యూ కెన్ ఆపరేట్. ఈ డైలర్ ఉంటుంది. సో ఈ డైలర్ తోని ఇక్కడ ఏంటంటే ఈ డైలర్ ఉందండి, ఈతో మీరు నావిగేషన్ చేయవచ్చు. అండ్ దిస్ ఇస్ లైక్ high-end కార్స్లో నీకు ఈ ఫీచర్స్ ఉంటుంది. అండ్ దట్స్ ఐ గాట్ ఇన్ మై బడ్జెట్. ఇండియన్ రేట్లో కన్వర్జెన్స్ చూస్తే ఆల్మోస్ట్ లైక్ 25-26 lakhs పడుతుంది ఆన్ రోడ్. యా. సో థ్యాంక్స్ అలాట్. రైట్ గైస్, ఆ వీడియోస్ ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.